is Friday. Y'all already know what tea is. We are getting into it. It is the next episode of The Clips, episode 9. It's still here? Hey guys, check it with tea. Wow, last episode. Oof, child, talk about it. I don't know exactly what's gonna happen with this one. I don't really know what's gonna happen in any of the episodes. Because it's like we're being led one way, then some way, then another way, then they pull us back and they're like, shut up, you don't know what you're talking about. But yeah. So let's see what happens in this episode today, shall we? If this is your first time seeing me, hello, my name is Jenna. How are you doing? Are you doing alright, eating okay? That's all period. I hope so. You can call me Shaggy, call me Jackie. Ah! If you're a nasty bitch. Please subscribe to the channel. We have a wonderful time here. BL Music, live reactions, all of that good stuff. All my gig, my piano. Come get my gig. Come subscribe to the channel if you'd like to. Also, all of me to help me out if you'd like to support more and get more out of me. The Patreon link is in the description, darling. You do get access to videos and on the channel and all sorts of content. Yes. So many shows that are finishing, so many shows that are starting. Oh my. Especially tomorrow, because tomorrow is Saturday, child. We got Big Dragon Annie. I'm excited to see what happens with that. But yes, if you'd like to, all the links are in the description. If you can't, or it's fine. It is fine, but all down there. All down there. Return scripts and requests. Let's see how we go. How we doing today. I'm excited, you guys. It is Friday. You know, another day here, another weekend. Come, child. Let's get into it. Let's be safe. Let's do what we gotta do. Also, just, you know, wear a mask. If you're out there in the world, just be safe, okay? But hit the notification bell so you guys know that I got cooking and coming everywhere. But yes, let's get into the tea. Let's get into the Guyana. We are here. The boys are ready, bitch. Let's go. Y'all, we're in this man's office. What is gonna be the tea? Boom! Hey! Come on, I got it. Hey, Professor Chadwick. Or shut up. I was, hey, Professor Albee. Hey. You stole my book, bitch. Let me get him right, you. Oh, pretty poor old person, gong and bando, hub. Good, I shouldn't that. What do they have? Look at his face. He's like, he about to rage. Come on. Watch his ass be the damn thing. But anyway, episode 9, The Eclipse, let's get it. He stole my shit! Hey, you have something to do with me? I have You literally said his nickname and now everything's okay. I miss. งั้นก็รีบขึ้นห้องนะ เดี๋ยวจะโดนหักคะแนนทั้งห้องอีก Bitch look like he about to rage, child. ไม่งั้นสมุดนี่จะอยู่ในห้องมันได้ยังไง มึงใจเย็นก่อนดิวะ กูเคยถามเขาแล้วนะเว้ย แต่เขาบอกว่าเขาไม่ได้ออกไป Clearly มึงรู้สักทีดิว่าเขาคือตัวอันตรายอ่ะ Of course you can. What about Lenny? You're about to. Oh my goodness. Oh my goodness. Are you okay? Panic attack? It's giving panic attack. Oy. Damn, his legs are deep. แม่กูไปทำงานพ่อกูกับแม่กูเลิกกันตั้งแต่กูยังเด็กกูก็เลยอยู่แค่กับแม่กูแล้วก็น้ากู ไหนมึงบอกว่าน้ำมึงเสียไปแล้วไง อยากเห็นหน้ากูป่ะ
ือเนี่ยน้ากูนี่มึงเก็บน้ำไว้ในห้องนอนเลยเหรอ It's an urn They do that It's okay It's fine เช็ดตัวให้กูหน่อยดิ Can you give me a sponge bed ทำไมกูต้องเช็ดให้มึงด้วยอ่ะแค่กูมาส่งมันก็มากเกินไปแล้วเว้ยโอ้โอ้โอ้เทปนั่นแหละ The way I can't get out in my head all the things that went down in this one bedroom because we know it has to be in other shows Y'all just staring at each other like, stop! Oh my god. He's like, telling me to go home. มึงเก็บยาไว้ไหนอ่ะ เก็บแววให้ลิ้นชาครับยาอะมีทิพไทลีนใครกังวลมึงกินยานี้ด้วยเหรอ The things you're now finding out about him now Does he have a fever? Is he running a fever, honey? กินยาแล้วเดี๋ยวก็ดีขึ้นนอนพักเถอะมึงอยู่เป็นเพื่อนกูก่อนได้ไหมรอให้กูหลับก่อนแล้วมึงค่อยไปได้ไหมกูไม่ไปไหนหรอกมึงนอนหลับดิตอนกูไปบ้านมึงอ่ะกูชอบมองเวลามึงอยู่กับพ่อกับแม่มึงมากเลยโคตรน่ารัก มันทำให้กูคิดถึงตอนที่ครอบครัวกูยังอยู่กันครบๆอยู่อ่ะYou fell asleep.
จับมือกูไม่ปล่อยเลยนะHe's still holding his hand. Because he knows. ถ้าให้รถแล้วมันก็กวนตีนเหมือนเดิมเลยนะไอ้หน้าไม่อายมึงได้กลิ่นเหมือนกูป่ะSomebody downstairs in the kitchen making food, Mama. แม่อ้าวตื่นกันแล้วเหรอลูกมาเร็วเลยแม่เพิ่งทำอาหาร She said you're awake. Did Mama go into room? It's like all sleep. I'm weak. แอ๊ะค่ะแม่อ่ะครับชื่อแปลกดีสวัสดีครับสวัสดีจ้ะ Come on, formal. ไปหิวกันแล้วใช่ไหมทานข้าวกันเลยดีกว่าไหมได้แม่กันเยอะๆนะลูกนี่อาจอายอ่ะเวลาเขาอยู่ที่โรงเรียนอ่ะเขาตั้งใจเรียนหรือเปล่าผมว่าแม่น่าจะพอเดาได้นะครับเดาได้เปล่าถ้าให้แม่เดาแล้วก็คงจะหนักหนาสาหัสอยู่แหละแม่ครับสุดๆไปเลยครับคุณแม่ใช่ไหม I am weak เวลาครับ Not a shut up shut that face right สีมือแม่กูอะไร Hello keep that mouth shut yes eat your food honey Don't do my tea ดีจังเลยที่อายอ่ะพาเพื่อนมาบ้านบ้างอายไม่ได้พามานะแม่มันนะขับรถพาอายมาเดี๋ยวมึงอ่ะป่วยแล้วขอร้องให้กูขับรถพามาส่งที่บ้านให้เหรอวะI didn't do that. I didn't do none of that. What you talking about? Excuse me. Love mama. Mama funny. เนี่ยอายอ่ะเขามีแฟนยังอ่ะหรือว่าเขาแอบชอบใครบ้างหรือเปล่า What you been saying? อะไรอ่ะมีแฟนยังจะเหลือแม่แบบเนี้ยมีแล้วก็ดีนะเนี่ยวันเดียวคุณแม่ครับผมไม่มีแฟนครับมึงอย่ามามั่วดิกูไปมีแฟนตอนไหนกูไงโอ้กูเป็นแฟนกูไงโอ้โหเดี๋ยวแต่ฟันนี่ Oh my god He has such a big old smile first yes Fucking weak Mama's like, I cannot with these kids กูยังเจ็บขาอยู่เลยเนี่ยมึงแม่งรังแกคนป่วยว่ะมึงกวนตีนกูได้แบบเนี้ยหายป่วยแล้วมั้งมาโอ้ชิบ That will be your mama's chair. Looks like mama's China chair. แล้วมึงล้างเนี่ยของมึงเนี่ยฟองเต็มเลยเห็นปะเนี่ยแอบอะไรของมึงเนี่ยฟองติดหน้าไงล้างจานยังไงของมึงเนี่ยซกมกว่ะฟองก็เลอะแขนมึงเหมือนกันเนี่ยมึงก็ซกมกเหมือนกันมึงแกล้งกูอ่ะ My goodness เสร็จยังงั้นกูกลับก่อนนะเดี๋ยวกูไปส่งไม่ต้องมึงไม่สบายอยู่นี่พักผ่อนไปเถอะเดี๋ยวกูกลับเองเดี๋ยวแม่ไปส่งเองโอ้ยMama said, out of it! ไม่ได้หรอกอากลับมาส่งอายถึงบ้านแล้วจะปล่อยให้กลับบ้านคนเดียวได้ยังไงล่ะจริงไหมงั้นขอบคุณนะครับเดี๋ยวผมขึ้นไปเอาของกันนะครับจ้ะอ
เคสดีเหมือนกันนะเราอะแน่นอนเลยMama said, you got good taste, honey. He's tall, he's cute, yeah. I'm weak. So about this eclipse. Ah, แม่ขอบคุณหนูมากเลยนะลูกที่ช่วยดูแลอายไม่เป็นไรเลยค่ะแม่ผมก็แค่ตั้งแต่เกิดเรื่องนั้นขึ้นมาเขาก็ซึมเศร้ามาตลอดเดี๋ยวแม่ก็เพิ่งเห็นเขาสดใสขึ้นมาก็ช่วงหลังนี่แหละผมเห็นยาที่เขาใช้ครับเขาคงช็อกกับเรื่องที่เกิดขึ้นแม่พาไปพบจิตแพทย์เขาขอย้ายโรงเรียนแม่ก็ไม่กล้าที่จะไปห้ามเขาเพราะกลัวว่าจะเสียเขาไปอีกคนAnd now you know คุณแม่ครับอายจะต้องไม่เป็นอะไรครับแม่ขอบคุณหนูมากเลยนะลูกอาสัญญาอะไรกับแม่สักอย่างได้ไหมลูกไม่ว่าจะเกิดอะไรขึ้นอย่าทิ้งอายนะลูกเฮ้ยพวกมึงพวกแกงรถมันเลยแม่งก่อนเรื่องอีกแล้วมึงOh my goodness. มึงลองดูในทวิตดิ All over Twitter. Oh goodness. วันล้างอาถรรพ์สุขโลร่วมพิสูจน์ความจริงว่าใครกันแน่ที่อยู่เบื้องหลัง I mean, can we please? Because ถึงเวลาแล้วที่เราจะไปเจอกันข้างนอกข้างนอกเหรอวะ Outside. Off school grounds. กูว่าคราวนี้เนี่ยคนไปเยอะแน่เลยพวกมึงลองดูยอดเฟซกับยอดอินสตาแกรมI'm all for people taking a stand at shit. I like said it before. I'll say it again. จะให้เด็กนักเรียนพวกนั้นไปม็อบนอกโรงเรียนไม่ได้ They're all school property. แต่พอคะม็อบของเด็กๆอาจจะไม่มีอะไรเสียหายร้ายแรงก็ได้นะคะไม่เสียหายอะไรอาจารย์ไม่รู้นะสิว่าสมาคมศิษย์เก่าครูตัดงบโรงเรียนของเราไปตั้งเท่าไหร่แล้ว All y'all are concerned about is your funding. เป็นความหย่อนระเบียบของพวกคุณ Weak. แค่ไม่กี่ชั่วโมงแฮชแท็กนั้นขึ้นเทรนด์ทวิตไปแล้วแล้วคอยดูอีกไม่นานพวกผู้สื่อข่าวจะต้องเอาอันนี้ไปคือ you're not listening to your students ว่าชื่อเสียงของโรงเรียนเราจะเสียหายขนาดไหน you're not listening to your students ไปจัดการเรื่องนี้ซะอย่าให้พวกผู้สื่อข่าวมาเด็ดขาดครับค่ะพอแล้วไอ้ชมรมสารวัตรนักเรียนอะไรของเธอเนี่ยถ้ามันมีแล้วไร้ประโยชน์ก็ยุบๆมันไปซะ Say if that man ain't doing nothing, figure it out. Switch it up. ชาดก Oh, she said. ยังไงสุพโลก็ยังต้องเป็นสุพโลหาทางจัดการเรื่องนี้ซะเธอคงไม่ลืมใช่ไหมว่ามีทุกวันนี้ได้เพราะใคร Who made you who you are today? ทางโรงเรียนมีคำสั่งให้พวกเราคอยจับตาดูการชุมนุมของนักเรียนพิเศษสารวัตรนักเรียนทุกคนต้องคอยสอดส่องดูแลอย่างเข้มงวดเข้มงวดยังไงครับอาจารย์ทางโรงเรียนมีนโยบายห้ามนักเรียนพูดถึงเรื่องประท้วงอีกแล้วมีคนขัดขืนทางโรงเรียนได้ขึ้นแบล็คลิสต์These are kids. You want to blacklist and punish? Hello, what the fuck? I cannot with this school. พวกเราต้องหาทางหยุดพวกเขาให้ได้ก่อน I cannot with this school, child. โรงเรียนจะให้คนนอกมาจัดการ Y'all make no sense to me. Hello. Make no fucking sense.แจกค่ะแจกนี่ค่ะมาร่วมกันไว้อาลัยให้กับความยุติธรรมของผู้บริหารกันค่ะเพื่อนมาเยอะๆนะคะนี่ค่ะโอ๊ยนี่ค่ะมาด้วยกันนะคะมากันเยอะๆนะคะ Cause at this point some of y'all are giving me homophobic พวกแม่งเลยไหมข้อหาอะไรอ่ะ
จกบอกแขกมามายืนไว้อะไรกันค่ะพร้อมไอ้วะมึงถ่ายคลิปวิดีโอพวกมันไว้ก่อนดิกูอยากรู้ว่าใครรับปอกแขนไปบ้างแน่ใจไหมว้าวกูจะเก็บไว้ดูแค่พวกเราก่อนอ่ะว้าวกูยังไม่ส่งไปทางโรงเรียนหรอกนี่ค่ะมาร่วมกันเยอะๆนะคะขอบคุณนะคะจากเหตุการณ์เลวร้ายที่ผ่านมาครั้งแล้วครั้งเล่าที่พวกเราพยายามสืบหาความจริงแต่ก็ไม่เคยได้คนทำผิดเลยสักครั้งเนื่องจากไม่มีกระบวนการสืบสวนที่จริงจังเพราะอะไรรู้ไหมคะเพราะอะไรคะผู้บริหารไม่มีความจริงใจและไม่เคยตั้งใจที่จะหาคนผิดใช่ค่ะไหนๆ They're taking a stand พอพีกับอาถรรพ์โรงเรียนสุพะโลแน่จริงก็มาสิคะอย่าลืมว่าพวกเรามีนัดกันที่ไหนคะที่งานล้างอาถรรพ์สุพะโลแล้วมาช่วยแสดงพลังกันเยอะๆนะคะเปิดมาเรียนสำหรับคนที่มีปอกแขนแล้วนะคะหยิบขึ้นมาสวมเลยค่ะใครยังไม่มีก็มารับได้นะคะมากันเยอะๆนะคะขอบคุณค่ะ Ooh, child, let's get messy, honey. There goes someone dropping fake blood on y'all from above, honey.What did that say? I gotta go back. I'm sorry. Hold on. What did that say? You freaking misfits. You have it coming. Wow. เนียนมึงไหวมั้ยอ่ะเนียนไหวมั้ยมึงแก He just fainted because he was shocked. That's what it was. พูดธรรมติกอ่ะThe curse will be back because of them. They should have stopped protesting. They'll stop protesting. Let them protest. Something is wrong with you. To stay silent, but you see, that's the shit. Silent does nothing. It gives bystander. Ugh. Eclipse 1234. And it's a verified page.โอ้มึงใช่ปะอะไรของมึงมึงนั่นแหละทำทั้งทำป้ายผ้าทั้งโพสต์ขู่มึงข้างอาถรรพ์สุพะโลมากเลยปะมึงฟังนะ But he actually didn't do that ตอนนี้คนแชร์เรื่องป้ายผ้า No cause he was out there มึงคิดว่ากูอยากให้โรงเรียนกูดูแย่หรอวะนั่นไม่ใช่วิธีของกูถ้าไม่ใช่มึงก็จะเป็นใครต้องเป็นใครสักคนในโรงเรียนนั่นแหละแต่เราหา IP address จากทวิตเตอร์ไม่ได้ไม่ใช่หรอวะเราก็เลยต้องสร้างลิงก์ฟอร์มขึ้นมาไงเพื่อให้คนเขาคลิกออกไปเว็บนอกแล้วก็ค่อยไปดัก IP อีกทีนึงใครเขาจะหลงกลมึงวะ An idiot มึงยังห่วยลูก A dummy would fall for it I bet you it's that other guy โคตรแก่ก็ถ้าเป็นอาจารย์ชาดกอะกูว่ายังไงก็ต้องหลงกลดูถ้าแกเป็นพวกที่อดใจกับอะไรแบบนี้ไม่ได้หรอกแต่ถึงเราได้ IP address มาแล้วยังไงต่อวะสมัยนี้แม่งก็มีการซ่อนเปลี่ยนแปลง IP address ตั้งเยอะแยะก็ถ้าเป็นอาจารย์ชาดกจริงๆอะกูว่าแกทำไม่เป็นหรอกเชื่อกูดิIt might not be him. It might not be the person. If it's the person, that would be actually kind of funny. จะเล่นก็ช่วยเล่นแอบๆหน่อยดีวะเดี๋ยวอาจารย์มามันก็โดนยึดอ่ะนี่ทรัพย์สินกู
ใครยึดจะต้องโดนข้อหายักยอกทรัพย์ต้องระวังโทษจำคุกไม่เกิน3ปีหรือว่าปรับไม่เกิน 6,000 บาทหรือว่าทั้งจำทั้งปรับเข้าใจปะ Whoever takes my shit will be will definitely have consequences Don't worry about me, what about you? เฮ้ยไอมีคนคิดแล้วโอ้น่าชื่อคอมมานิกเนมโอเคก่อนกูจะเช็คไงว่ามันเวิร์กเปล่ามึงมันไอ้พวกชอบใช้ความรุนแรงพวกอำนาจนิยมthat's right you pay for that มึงจะหันไปไหนล่ะหันมาช่วยกันดิอยากอยู่ใกล้กว่าโอ้งั้นมึงหันไปเลยอ่าฮะHe said, I'm just eating sandwiches. I was just like, I'm just waiting for someone to hit the link. Bang, friend. He's a cleaner there. Cleaner there, if you see a cleaner there, right? Ha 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 ha. Bang, to be a young one. Down it.ทำไมดูเหมือนไม่ใช่โรงเรียนกูเลยวะนี่ดูวุ่นวายชิบหาย Well when people can't get their way, honey. Oh yeah. นอกจากพวกคลั่งโรงเรียนแบบมึงกับอาจารย์ชาดกพ่อมึงแล้วเนี่ยมึงว่ามีใครอีกปะที่เป็นลัทธิคลั่งสุภโล That boy think about what that boy said. The curse is coming back. Come on now, use that brain, nah.That is bitch. ไอ้โมว่าไงอ่ะ Hey sir. เรื่องป้ายผ้าในฝีมือมึงใช่ป่ะเปล่าถ้าไม่ใช่มึงจะเป็นใครวะมีอะไรกันแล้วนะเอาจริงตอนแรกอ่ะกูคิดว่าเป็นฝีมือมึงโอเคซึ่งเป็นว่าสีแดงผู้แดงว่ามึงเป็นคนเผาไปปิวของไอ้แก๊งนั้นอ่ะโอ้โอ้I know your shit, son. Ha! กูแค่อยากช่วยมึงวะแค่งานง่ายๆอะไม่ทำร้ายใคร Still. แต่พักหลังวะเนี่ยกูไม่ได้ทำอะไรจริงๆเลยนะเว้ยไอ้โมถ้ามึงมีแผนจะทำเรื่องเหี้ยๆมึงหยุดเถอะขอร้องแอร์มึงรู้ตัวปะเพราะเดี๋ยวนี้มึงเปลี่ยนไปอ่ะกูไม่ได้เปลี่ยนมึงมั่วละกูถามจริงนะมึงอยู่ข้างสุภโลอยู่วะชมรมสารวัตรนักเรียนว่ายังไงอ่ะเรื่องประท้วงอ่ะเขาบอกให้ไม่จดชื่อคนที่จะไปประท้วงว่ะแล้วถ้ากูไปอ่ะมึงจะจดชื่อกูปะจดดิแต่มึงจะไปทำไมวะเป็นหัวหน้าห้องนะเว้ยอีกอย่างอ่ะมึงอย่าไปยุ่งกับพวกนั้นเลย It's also about doing something right หัวหน้าห้องที่คอยบอกทำความเคารพคอยเอากันบ้านไปส่งเหรอวะใครบอกมึงยังโทรปลุกกูมาเรียนออกรับหน้าแทนกูตอนกูมาสายที่สำคัญนะมึงยังทำรายงานคู่กูถึงมึงจะทำคนเดียวก็เถอะกูชอบคลิปรายงานที่เราไปถ่ายบ้านนะอยากนะมึงชอบไหมก็ชอบนะในเฟซอ่ะมีคนแอดเฟรนด์กูมาโอ้ชื่อบรูซเวนโอ้ shit you won't tell it okay หรอกูว่ากูรู้สึกดีกับเขานะมึงบ้าปะเนี่ยมึงไปรู้สึกดีกับคนที่มึงไม่เคยเห็นหน้านะกูก็แปลกใจตัวเองเหมือนกันนะแต่ว่ากูก็อยากเจอเขาตัวเป็นถ้าเกิดมันเป็นคนไม่ดีมาหลอกมึงทำไงวะไม่หรอก
ูว่ากูจะนัดเจอเขาอ่ะถ้าอยากคุยก็เปิดหน้ามาคุยกันเลยดีกว่าอามีว่างั้นปะ You could do that เออHuh? Yeah. ถ้ากูยอมไปเจอมันอะไอ้ถั่วมันก็รู้เดี๋ยวว่ากูคิดอะไรกับมันแล้วไงอะกลัวโดนมันปฏิเสธหรอกูไว้นะจะกลัวโดนมันปฏิเสธกูพร้อมจะตายในหมู่เราสาวแต่นี่มันคือถั่วไงกูแค่ยังไม่พร้อมอะทำไมอะมึงกลัวเสียลูกหล่อเท่ของมึงเหรอไม่ใช่โว้ยไอ้เชี่ยกูไม่รู้ทำไงเลยจริงๆวะJust be yourself, Chad. Be yourself. Yourself. แล้วตอนนี้มึงรู้สึกไงกับมันอ่ะมึงแค่ชอบมันหรือว่ามันมากกว่านั้นกูไม่รู้กูรู้สึกอะไรวะแค่เวลากูไม่เห็นมันในสายตาอือ You get worried. กูโคตรเป็นห่วงมันเลยแล้วเวลาที่มึงอยู่กับมันมึงก็มีความสุขจนลืมความทุกข์ไปเลยป่ะDo you forget all of it ว่ามันคือความรักว่ะ Me too mm-hmm. Me too And it's okay But you know you can just figure it out That's all On your timingช้ากันแล้วมึงอ่ะมึงเหนื่อยมาจากไหนเนี่ยไหนว่าจะมาสืบหาเรื่องไอ้มือที่3นั่นไงลุกขึ้นมาวันมึงจะคิดแต่เรื่องงานอย่างเดียวเลยเหรอวะไม่คิดจะมีโมเมนต์ดีๆกับกูบ้างมึงเป็นเชื่ออะไรของมึงก็คนพบกันน่ะก็ต้องมีโมเมนต์ดีๆให้กันบ้างดิใครคบกับมึงมึงอย่ามากวนตีนดิแล้วไหนอ่ะเหยื่อยอมกินเบ็ดยังยังเลยอ่ะปลาตัวนี้แม่งระวังตัวชิบหายโคตรฉลาดเลยมันใครวะมันต้องขาดอะไรกันแน่วะมึงคิดไม่ออกอ่ะกินข้าวกูก่อนดิอะไรของมึงกูไม่หิวกูหิวไงข้าวกูก่อนกินเร็วนั่งกินข้าวกับแฟนแต่มึงเสือกมือแบบเนี้ยมึงมีกิ๊กเหรอ Literally saying the boyfriend are you cheating on me มึงมีกิ๊กเหรออูขี้เกียจเถียงกับมึงละมึงรีบกินแล้วรีบกลับไปเนี่ยมึงรีบได้กูกลับแบบเนี้ยมีกิ๊กชัวร์เลยมึงนี่มันหมกมุ่นแต่กับเรื่องไร้สาระตัวปากแจ๋วกลับมาแล้วอ่ะกูค่อยสบายใจพูดอะไรของมึงอ่ะก็กูเห็นมึงกลัวเรื่องมือที่3จนเงียบไปอ่ะกูก็เลยหาเรื่องให้โดนด่าไงแจ๋วป่ะเหรอมึงต้องขอบคุณมึงป่ะเออดิเวลามีคนทำอะไรดีๆให้มึงเนี่ยมึงก็ต้องขอบคุณเข้าใจไหมได้สิได้เลย My goodness ได้เลย My god what is this man gonna do มึงชอบกินวาซาบิเหรอมานี่แล้วโอ้ oh my เร็วคนดีต้องได้รับการขอบคุณเร็วHello that is wasabi chair hot in the air ขอบคุณนะCould never be me. มึงก็เจงกูมาอย่างเปล่านะ Lies.
Not you looking at him like that's me. ยิ้มอะไรเนี่ย Sir ข้าวกูแค่ชอบเวลาที่ได้กินข้าวของมึงแบบเนี้ยปกติกูกินข้าวคนเดียวอ่ะมันไม่อร่อยแบบนี้ไงพูดจาเพ้อเจ้อไปเรื่อยเหมือนกันนะไปไปมึงกินไปด้วยเลยอ่ะWhat you gonna do, friend? What you gonna do, star? จะไปชุมนุมเหรออโรงเรียนจัดการแย่มากอ่ะเราควรจะทำอะไรบ้างDon't tell me what to do. If I wanna go, I wanna go. เชื่อเรื่องอาถรรพ์เหรอWhat do you? มาเจอกันที่งานไหมเดี๋ยวบอกอีกทีนะอือฮึเฮ้ยไปกันเปล่าไปดิไปดิแต่ว่าตอนนี้ไปเรียนก่อนปะไปดิคราวนี้มึงก็จะไปด้วยเหรอกูก็อยากลองพิสูจน์ดูเหมือนกันว่าฐานสุภาโลมันจะขายจริงไหมทุกที่มันมีเรื่องเล่าที่แต่งขึ้นมาเพื่อทำให้คนกลัวทั้งนั้นแหละจะได้เอาไว้ใช้ปกครองคนได้ไงแล้วใครวะที่เป็นคนเริ่มไม่รู้อ่ะแต่ที่แน่ๆนะคนที่สร้างตำนานก็ต้องเป็นคนที่ได้ประโยชน์จากเรื่องเล่านั่นแหละกูไปนะThere is something I don't know, but a big reveal though. Can you imagine? I don't even know, but let's see. ผมยังนึกไม่ออกเลยครับว่าจะเล่าอะไรดีจริงๆคนที่เขาทำหนังเขาก็เริ่มจากเรื่องที่อยากจะเล่าไม่ใช่หรอในหัวผมตอนเนี้ยมีหลายเรื่องเต็มไปหมดครับแต่ว่าไม่รู้ว่าจะเล่ายังไงดีครับงั้นเอางี้เราเริ่มจากหนังที่ชอบหนังสือข่าวหรือว่าเรื่องราวของคนใกล้ตัวมีใครหรืออะไรที่เป็นแรงบันดาลใจให้เราบ้างไหมผมชอบงานเขียนบทของพี่คนหนึ่งอยู่ครับเขาชื่อพี่นัทครับเป็นแนวอินดี้ครับงานเขาเป็นยังไงหรอพี่เขาชอบเล่นกับความผ้าเรือนระหว่างเรื่องจริงแล้วก็เรื่องแต่งครับน่าสนใจนะเราก็เริ่มจากตรงนั้นก็ได้ครับแล้วเรื่องที่อยากจะเล่าล่ะผมกำลังสนใจเรื่องที่เกิดขึ้นในโรงเรียนของเราอยู่ครับการชุมนุมประท้วงกับอาถรรพ์สุภโลครับShe's likeYou sure you want to tread light here? Oh my god. Oh, come on, water, yeah. อีกไม่กี่วันจะถึงวันสีสุโลแล้วครูฝ่ายเธอควบคุมดูแลที่หลังเรียบร้อยสารวัตรนักเรียนทุกคนต้องคอยสอดส่องดูแลเข้มงวดทางโรงเรียนมีนโยบายห้ามนักเรียนพูดถึงเรื่องประท้วงMy whole thing is, again, the kids were setting up for something right. You know what I'm saying? Also, not listening to your students is another weird thing, too. Like, how does this school not have a school council? Like, a student council? Like, how does that not... Oh, fine. Hey! I can help you if you want. Ah!
ไม่มีใครเข้ามาสนใจอะไรหรอกแค่เพื่อนช่วยดึงเพื่อนขึ้นมาเองมึงคิดมากแล้ว you over you see that you go overthinking looking around to see who's there and who ain't there one day ทำอะไรของมึงเนี่ย how'd you get กูยังไม่ได้ว่ายน้ำเลยว่ายกับกูก่อนดิHe's like, I don't want you to leave yet. Yippee! What's your face? I'm smiling at you. Yes, smile. That smile. That's nice.Oh, you're cute. กูอ่ะสายเข้มประธานชมรมสนักเรียนรู้จักเปล่าสตาร์ล่ะพวกต่อต้านความน่ารักของตัวเองของมึงอ่ะกูไม่ได้น่ารักเราใช่ป่ะมึงน่ารัก You are cute though. Oh my goodness. Oh my god. Oh my goodness. Oh my goodness. Oh my goodness. Oh my god. น่ารักไหมล่ะ Yes. น่ารักเงียบเปล่าหรือในตัวเล็กเงียบกูกลัวมึงดิตัวใหญ่ Oh, not big thin short stuff. I'm weak.What is this, honey? นี่มันในโรงเรียนนะเว้ยสาวJoy นะ Hi Arky กูก็ไม่รู้ว่าจะคิดเรียบตั้งนานแล้วเว้ยทำไมอาถรรพ์เห็นเล่นกูสักทีวะเดี๋ยวหามึงทำไมมึงจะทำอะไรกูอีกน่ากลัวจัง Hello เมื่อไหร่มึงจะเลิกรอกูไว้ตัวเล็กกูไม่เลิก Cause it's fun Oh ไอ้ไอย่าไปมองใครแบบนี้นะอ๋อกูห่วงเลิกมาเลยปีThe scene from the trailer, child. The scene that happened, is it? Will you let the school do this to us, really? You're a student. You have a duty to study. Why is the growing up so difficult? Sometimes I don't want to see tomorrow. Tomorrow will come. When will tomorrow come? Until tomorrow will come. Let's hold hands. Let's see. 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 Let's see.กูอยากมีโมเมนต์ดีๆตอนเช้าอ่ะMy gosh okay I don't even know what to say the eclipse episode 9 chill how we think how we feeling because what okay. Damn, I was wondering if we were gonna get that eventually, but I guess you know now it's time. But yeah, let me know in the comments below. Tell me what you're thinking, what you're feeling, girl. But that is it for me. Jackie, thank you guys so much for coming, watching, and living with me. And I'll see you, beautiful humans, in the next one.